참 열심히 관리하는데 어둡고 칙칙하고 건조하고 웜톤, 쿨톤 그런 건 잘 모르겠는데 컵에 묻어나는 건 너무 싫고 몇 시간만 지나면 지워져 버리는 거 더 싫죠? 한 번만 딱 발라보면 이건 뭐야? 너무 시원하고 촉촉한데? 색깔 너무 예쁘다. 바를수록 수채화 그르듯이 은은하게 진해지고 다른 컬러랑 레이어드해도 진짜 예뻐요. 밀림, 자극감, 묻어남도 없어요. 어때? 내 입술. 이쁘다. 언제나 그랬듯 내돈내산 많은 제품 테스팅해보고 소개드리는 뷰티사락픽 첫 번째 립 제품 드로이뚜 젤리 립 틴트 6월 18일 오전 10시 최저가로 소개드릴게요.